옛날, 아주 먼 옛날, 아주 작은 파동이 있었습니다. 그로부터 모든 것이 비롯되었고 우주는 비로소 깨어났습니다. 이제부터 그 아름다운 이야기를 시작하겠습니다. 안녕하십니까? 저는 경락 혁명가이며 리코드 의수를 발명한 명예 이학박사 이홍재입니다. 오늘 강의는 전번에 이어서 40번째로 먼저 시간에 이어서 리코드 의술 치료 개념에 대해서 계속 고찰하겠습니다. 네. 네, 그래서 어쨌든 이 정통의학에서는 과학을 기반으로 서양의학, 여기에서는 철학은 배제가 되죠. 예를 들면 사람의 생명의 근원에서의 이제 거기에서부터 사람의 생명의 근원이 우주 자연의 근원과 동일한 면이 있겠죠. 있다면 그러면 거기에서 이제 예를 들면 과학으로 분석하는 방법이 있고 저는 그것을 이제 과학으로 분석하는 것은 저는 양자역학을 인용해서 같이 이렇게 교육을 시킵니다. 양자역학과 철학이 전혀 그게 아니에요. 아주가 딱 맞습니다. 딱 맞습니다. 그게 아니에요. 그러면 제가 이제 진행하면서 여러분들하고 좋은 시간을 가질 수 있어요. 그 다음에 그래서 그러다 보니까 이제 어, 새로운 개념, 새로운 용어, 새로운 이를테면 단어 이런 것들이 필요하게 된다. 그렇게 구성이 된다라는 말씀이고요. 여기서 사람의 생명의 근원의 자연적이고 철학적인 부분이 배제된 현대의학, 정통의학과 차이가 나는 부분이 바로 리코드 의술, 리코드 의술 이론에서는 어, 첨단과학, 양자역학을 인용하는 것과 동시에 우리 철학이죠. 예를 들면 음양오행, 그리고 통리학, 통리학에서 설명하는 과정에서 또 이론론, 이원론, 다원론 이런 거 나오거든요. 거기에서 이제 이학이라는 요런 것을 따지는 것을 이학이라고 또 구분지어서 설명을 합니다. 그래서 저는 요 의학, 제가 하는 리코드 의학과 관련돼서 이학으로 접근해서 설명하는 것을 어떻게 진행하는지 요거 꼭 한번 다뤄야 되는 부분이거든요. 그래서 기존 의학에서 사람의 질병에 의해서 나타나는 통증과 불편, 예를 들면 탈 나는 거죠. 탈이 나는 거. 탈이 나는 것을 탈을 의학에서는 탈이라는 단어가 없죠. 사고 났다 뭐 이러면 탈이라고 그러는데 그게 아니고 에, 우리의 개념에서 탈이라는 것은 질병을 말해요. 배탈이 났다 그러잖아요. 배탈. 배탈이 났다는 게 어디서 높이에서 떨어져서 배탈 난 게 아니잖아요. 무엇을 음식을 먹고 소화가 안 되고 막히고 뭐 이렇게 경련이 일어나는 거. 그런 것을 모두 다 배탈 났다 그러잖아요. 그 탈이 났다고 그러는 겁니다. 감기도 탈이 난 거고 예를 들면 머리가 아픈 것도 탈이 난 거고 먹고 취한 것도 탈 났다고 그러죠. 근데 요즘에는 탈이 났다는 이런 단어를 하면은 젊은 사람들은 못 알아듣죠. 그래서 통증이나 불편을 과학으로 분석해서 접근하고 그 다음에 거기서 나타난 현상, 과학적인 결과를 가지고 어, 방법을 그렇게 적용하죠. 예를 들면 바이러스 감염이 돼서 온 뭐 질병이다. 요번에 코로나 바이러스 그러죠. 그러면 그 바이러스를 박멸하는 방법을 항생제를 제시하는 거죠. 뭐 이런 방법이죠. 또는 소화가 안 된다 그러면 소화 기능을 도와줄 수 있는 소화제 이런 것을 뭐 투여하죠.
예를 들면 종양이 원인이 됐다 그러면 종양을 뭐 제거 절제 수술을 한다든지 이런 것도 방법이 질병을 치료하는 데는 있을 거고요. 뭐 이런 것이 서양 의학의 방법이에요. 그러는데 그런데 이 과학에서는 질병을 치료하는 데는 인간 생명의 본질에 접근하는 것은 안 합니다. 예를 들면 인간 본질을 다루는 것이 아니고 인간 생명의 본질은 그냥 학문의 근원을 연구하기 위해서 하는 거지. 기침으로 뭐 현상, 그러면 기침에 대해서 눈이 아프다 그러면 눈에 대해서 결막염 따로, 각막염 따로 뭐 이런 식이죠. 여기서 눈에서 코까지 5cm밖에 안 떨어졌잖아요. 그런데 예를 들면 비염 그러면 안과 의사는 이비 인후과를 보지 않습니다. 모릅니다. 그리고 요 이비 인후과 의사는 요 안과에 대해서 관여하지 않습니다. 이빨이 이건 제가 이빨 그러니까 어떤 분이 치아라고 하세요. 아니 그것은 치아는 한자 말이고요. 우리말로 이빨이에요. 이빨. 어금니 그러잖아요. 그럼 어금치 그럽니까? 어금니 그러지. 어금니는 이빨이란 뜻이에요. 그러니까 제가 쓰는 말이 표준말인데도 사람들이 그 못 알아듣고 그걸 수정해 주려고 그러는 사람이 있어요. 그런데 그거 아닙니다. 그래서 비염을 치료하는 이비인후과 의사는 이 치에 대해서 이건 전혀 모릅니다. 그러죠. 그러는 거예요. 그런데 이를테면 어, 리코드 의학에서는 눈 아픈 것이 됐던 코 막힌 것이 됐던 이빨 아픈 것이 됐던 질병을 치료하는 데는 인간 생명의 본질에 접근하는 방법이 있고 그렇게 구성이 된다는 뜻이에요. 그 며칠 전에 그 저한테 한 50대 후반 되는데 아프다 그러면 이게 쩔쩔매요. 그래서 왜 그래요? 머리 아파요? 그랬더니 아, 이빨 때문에 그런다고. 그 이빨 아래니 윗니? 아래니가 없대. 아래니? 그럼 이리 와봐. 수영용 대장경 극혈 원유. 누르니까 딱 그래요. 그럼 거기다가 칩 하나 붙이고 두들기면서 이빨 하니까 이거 뭐예요? 치과 의사 아니지만 치과 의사가 만약에 이 오류를 알아두시면 정말 물론 돈은 안 될 겁니다. 이빨 아프면 이빨 이렇게 벌리고 이렇게 치료를 해야 돈이 되는 거지. 돈은 안 될 겁니다. 먼저 시간에 결, 결에 대한 개념을 설명드린 바 있습니다. 오늘도 먼저 시간에 이어서 이 결에 대해서 부탁을 하겠습니다. 리코드 의술에서는 그 L칩을 붙이는데 L칩을 붙이는 목적이 결이 흩어지거나 예를 들면 결이 꼬이거나 또는 결이 어긋나거나 그래서 나타난 어떤 증상, 통증이 됐던 또는 탈이 났던 또는 오랫동안 이렇게 지속이 돼서 아주 많이 괴로운 이런 증상들에 대해서 요걸 이제 예, 재현성이 재현성이 입증되는 것만 몽땅 다 이렇게 골라서 이렇게 묶어놓은 게 그것을 재현성이 보장돼서 이렇게 제시할 수 있는 그것을 어, 코드라고 그러는 거예요. 그러면 그게 이제 증상별 맞춤 코드 그러면 그것이 증상별 맞춤 처방과 같은 말입니다. 그리고 제가 이제 리코드 의술 이론에서는 이제부터는 처방이라는 말을 하고 이제부터는 치료라는 말을 할 겁니다. 그것은 제가 그럴 만한 때가 됐다고 생각해서 이제는 어, 이렇게 치료 개념으로 이렇게 하겠습니다. 그런데 저는 이제
그 결에 대해서 말씀드리는 중이니까, 예, 결맞음, 결맞춤, 결이 어긋나 있는 것을 맞춘다 이런 개념이에요. 원래대로 맞춘다, 회복한다 이런 개념인 거죠. 그래서 예, 저는 그것들이 이제 결맞음 현상이다. 이거 예, 유럽에서 이렇게 리코드 의술 강의를 하면 아주 신선하고 그분들이 아주 재밌어해요. 이해 잘해요. 아주 잘해요. 그래서 저는 자신 있게 리코드 의술 이제 이 결맞춤, 결맞음 이런 결이 맞으면 탈난 게 그냥 딱 사라져요. 이 사라지는데 시간 걸리지 않아요. 리코드 의술 이 맞춤 코드에 의해서 제시된 그 포인트, 자리, 경혈 그 자리에다가 고사에 맞춰서 L칩을 붙이고 붙이고 두들기는 순간에 두들기는 순간 동시에 사라져요. 결이 맞아요. 결이 맞으면 모든 병, 모든 증상이 해소되는 겁니다. 모든 그러면 또 이제 예를 들면 아마 가장 흔하고 가장 많은 게 아마 암인가 봐요. 그럼 암도 나요? 저는 암 치료 실적이 있습니다. 예, 그런데 오늘은 이제 그 결에 대해서 말씀드리는 중이니까 예, 요건 아주 좀 이제 따로 기회가 되면 이것은 전문가들만을 위해서 요건 따로 암 치료에 대해서 조금 더 심화해서 뭐 이렇게 하고 그러니까 오늘은 여기서는 일단 결이 맞으면 예, 병이 낫는 거다 이런 개념을 먼저 말씀드리고 그리고 이제 오늘은 이 결에 대해서 조금 더 심화해서 해보려고 그럽니다. 예를 들면 이런 거죠. 사전적 의미 이런 거죠. 우리나라에는 정말 좋은 출판사가 있죠. 뭐 이제 저도 어려서부터 이런 이 콘사이트라고 옛날에 뭐 이렇게 손바닥만한 얇은 거서부터 시작해서 뭐 이제 자꾸 이제 저술을 하고 그러다 보니까 이렇게 두꺼운 것까지 사전이 여러 가지가 있죠. 뭐 우리가 말하는 우편이라는 한 사전이라는 것도 있고 한영 사전이라는 것도 있고 그리고 이제 우리말 사전도 있고 뭐 이러잖아요. 그러면 이제 그 동화 우리말 사전에서 찾아서 여기다가 올려놓은 거를 근거로 이제 설명을 때 결이라는 이 단어를 사전에서 찾아보면 그래서 결을 찾아보니까 내용이 이렇습니다. 이게 이제 결이 여러 가지 의미가 있어요. 첫 번째는 예, 나무나 돌, 나무를 이렇게 벼서 켜놓으면 거기에 무늬가 생기잖아요. 그것을 결이라고 한단 말이죠. 나무결 이런 거예요. 그다음에 돌도 깨보면 거기에 이렇게 결이 있어요. 아름다운 무늬가 있잖아요. 그 무늬라는 개념도 있는 겁니다. 결에. 그리고 예, 우리와 관련된 건 살갗이죠. 살갗. 아유 결이 참 곱다 그러고 아유 결이 거칠어 이렇게도 말하는 거죠. 그래서 살갗도 결에 속합니다. 이제 또 시간이 여기까지 됐기 때문에 오늘 강의는 여기서 끝내겠습니다. 들어주셔서 고맙고 계속해서 진행하도록 하겠습니다. 고맙습니다.